안녕하십니까, 김동환입니다. 이번 동영상에서는 카툰 애니메이터의 렌더링에 대한 기능을 옵션들을 좀 소개를 해드리겠습니다. 렌더링 하는 방식이 카툰 애니메이터 같은 경우에는 몇 가지가 있어서 그 중에서 카툰 애니메이터의 자체적인 렌더링에 대해서 소개를 해드리도록 하겠습니다. 방금 말씀드렸던 것 같이 카툰 애니메이터에서는 이제 자체적인 렌더링과 그 다음에 다른 툴에서 읽어드릴 수 있도록 그 해당 툴의 포맷으로 가져갈 수 있도록 도와주는 렌더링 두 가지로 크게 구분이 될 수 있습니다. 익스포트 렌더링 같은 경우에는 PSD 파일을 만들어주고 또는 애프터 이펙트에서 스크립트로 불러들였을 때 이제 레이어별로 쪼개주는 그런 부분들로 이렇게 파일 변환을 하는 건데요. 그래도 이런 것들도 어쨌든 결과물을 만들어내는 거기 때문에 이제 렌더링 카테고리 안에 같이 들어있다라고 보시면 되고요. 기본적으로 이제 카툰 애니메이터의 기본적인 렌더링 방식은 이미지와 그 다음에 비디오 방식으로 해서 렌더링을 거실 수가 있습니다. 렌더링 옵션을 보면은 보시는 것 같이 이미지와 비디오로 탭으로 우선은 구분이 되어 있고요. 어떤 결과물로 렌더링을 거느냐에 따라서 이제 포맷을 이렇게 지원을 하고 있습니다. 여기서 좀 아셔야 되는 부분은 이제 비디오로 갔을 때에는 보시는 것 같이 6개의 포맷을 지원하는데 여기에서 OS에 따라서 이제 포맷이 좀 개수가 좀 차이가 있습니다. 이전 동영상들에서 이제 설명을 드릴 때에도 윈도우 버전과 맥 버전에 따라서 외부에서 연결해서 쓸 수 있는 장비들의 제약이 있고 서로 좀 다르고 그리고 불러와서 사용할 수 있는 포맷들도 좀 다르다라고 말씀을 드렸는데요. 마찬가지로 렌더링도 윈도우 모드와 맥 OS에 따라서 이게 지원되는 포맷이 좀 다릅니다. 그래서 윈도우 버전과 맥에서는 두 가지만 이렇게 지원을 하고 있으니까요. 이 부분은 꼭 아셔야 되는 부분이고요. 이미지 같은 경우에는 한 장을 거는지 아니면은 씬 전체를 시퀀스로 걸 수 있는지 그리고 아래 이제 퀄리티에 관련된 부분을 이제 슬라이스로 설정을 할 수가 있습니다. 윈도우 같은 경우에는 똑같이 비디오 퀄리티와 그 다음에 오디오에 관련된 부분을 설정하실 수가 있고요. 그 다음에 여기 보시면은 투명 비디오라고 되어 있는 부분이 이 지금 최신 버전에서 4.5 이상에서 이제 지원이 되는 옵션인데요. 그 프리미어나 아니면은 베가스나와 같은 이제 편집 툴에서 카툰 애니메이터에서 만든 컨텐츠를 레이어로 올릴 수 있게 주변에 그 투명도를 줘서 알파 값을 가지고 그 동영상을 만들 수 있도록 해주는 이제 옵션이라고 보시면 될 것 같습니다. 요거 같은 경우에는 MOV만 지원을 하고 있고 그리고 역시 코덱이 좀 깔려 있어야 됩니다. 해당 코덱이 깔려 있어야 되기 때문에 우선은 이미지 시퀀스로 해서 PNG로 가져가시는 것이 좀 더 작업하시기에 좀 더 수월할 거라고 우선은 좀 추천을 드리고요. 필요에 따라서 이제 MOV를 쓰시면 될 것 같고 요 편집에 관련된 부분은 이후에 또 설명을 좀 드리도록 하겠습니다. 자, 그리고 이제 기본 이제 옵션에 대해서는 전체적으로 이제 같다라고 보시면 되고요. 처음에 이제 오브젝트 시퀀스 같은 경우에는 이 전체적으로 이 장면을 구성하는 것을 오브젝트 단위로 캐릭터나 아니면은 프랍이나 이렇게 각각의 프랍이나 이런 것들을 단위로 해서 따로따로 렌더링을 걸어주는 옵션이라고 보시면 됩니다. 이거 같은 경우에는 이제 외부의 다른 툴하고
이제 연동해서 사용하실 때에 거기에서 레이어로 끌어올려서 레이어별로 이제 그 렌더링 된 것을 가져다 쓰실 때에 유용하게 쓸 수 있는 옵션이라고 보시면 되고요. 스테레오 3D 스테레오 같은 경우에는 거의 쓰지 않는 기능이지만 혹시나 필요하시거나 아니면은 또 문의하시는 분들이 가끔 있어서 이 부분은 이제 따로 스테레오 파일을 만드는 거에 대해서 영상을 설명을 좀 드릴 예정에 있습니다. 그리고 아웃풋 쪽에서는 사이즈와 그 다음에 길이에 대해서 이렇게 설정을 하실 수가 있고, 익스포트를 누르면은 이제 저장 위치를 설정을 하시고 이제 렌더링을 건다라고 보시면 될 것 같습니다. 그러면은 이제 카툰 애니메이터에서 좀 설명을 드리겠습니다. 우선 상단에 보시면 이게 렌더 메뉴가 있습니다. 아래쪽에 보셔도 여기서 불러들이실 수가 있고요. 렌더 메뉴를 누르시면은 말씀드렸던 것 같이 이렇게 비디오나 이미지, 오브젝트 시퀀스로 해서 자체적인 렌더링 방식을 지원을 하고 있고, 그 다음에 익스포트에 관련된 부분 두 가지가 있고요. 스크린 캡처 같은 것을 하실 때에는 여기에 보시면 프리뷰로 해서 렌더링을 거시면 됩니다. 그리고 이 아래쪽에 있는 아이콘을 이용을 하셔도 되고요. 이렇게 보시면은 메뉴에서 이렇게 세 가지로 나눠져 있지만 이 기능들은 이 세팅에서 그냥 탭을 해서 구분이 되어 있기 때문에 그냥 아무거나 여신 다음에 여기서 선택을 하시면 됩니다. 자, 보시면은 지금 이미지, 비디오 이렇게 선택이 되어 있는 것을 탭으로 구분이 되어 있는 것을 보실 수가 있고요. 이미지 같은 경우에는 지금 한 장을 걸 것인지 아니면은 여러 장을 시퀀스로 걸 것인지 선택을 하실 수가 있고, 오브젝트 단위로 이렇게 렌더링을 걸 수가 있습니다. 요거 같은 경우에 이제 설명을 다시 한번 좀 자세히 드리면은, 지금 보시면은 이 씬은 이렇게 세 개의 오브젝트로 이렇게 되어 있습니다. 그래서 플레이를 하면은 캐릭터가 있고 점프를 하는 이렇게 캐릭터가 있습니다. 그리고 이 부분에 대해서 이렇게 보시면은 지금 뎁스 값으로 해서 이렇게 차이가 있는 것을 보실 수가 있죠. 자, 이렇게 되어 있는데 이제 애프터 이펙트나 포토샵으로 가져가실 때는 요 뎁스 값을 좀 애프터 이펙트로 가져가실 때는 이 뎁스 값을 또 활용을 해서 가져가실 수가 있는데요. 우선 자체적인 렌더링이기 때문에 이 부분은 우선은 제외하고 우선은 이렇게 세 개로 구분이 되어 있다라고 먼저 보시면 될 것 같고요. 자, 이 상태에서 이제 렌더링을 거실 때에 아까 전에 이 오브젝트 시퀀스 이 부분이 이제 켜지게 되면은 캐릭터 따로, 배경 이 뒤쪽에 있는 스테이지 따로, 그 다음에 구름 따로 해서 크게 세 개로 렌더링을 거실 수가 있습니다. 그래서 이렇게 걸게 되면은 이렇게 해서 파일이 만들어집니다. 자, 파일이 만들어지면은 어떻게 여기 시퀀스 이미지가 있고 싱글 이미지가 있는데요. 시퀀스 이미지를 보시면은 이렇게 세 개로 이렇게 폴더가 만들어지고 이 폴더에 들어가면은 보시는 것과 같이 이미지가 이렇게 만들어지는 것을 보실 수가 있습니다. 자, 구름이었고요. 이제 캐릭터를 보시면은 캐릭터가 이렇게 시퀀스 이미지로 해서 이렇게 만들어지는 것을 보실 수가 있습니다. 그런데 이제 여기에 보시면은 이게 fit to object size라고 되어 있어서 오브젝트 사이즈에 딱 핏하게 만들어주는 기능인데요. 요거를 키고 끄고의 차이는 이거를 키게 되면은 애니메이션이 안 되는 것은 그냥 한 장의 이미지, 전체적인 큰 이미지로만 그냥 정리가 되고요. 요거를 끄게 되면은 이제 전체적으로 다 애니메이션을 겁니다. 무슨 말이냐면은 지금 보시면은 이미지가 여기에 지금 싱글 이미지에는 따로 없는데 여기에 시퀀스 이미지에 가시면 여기 세 개가 있다라고 말씀을 드렸죠. 그런데 저것을 키고 하시면은 시퀀스 이미지에 가면은 애니메이션이 들어있는 요 하나만 되고 보시는 것 같이 이미지 사이즈가 렌더링 사이즈가 좀 달라진 것을 보실 수가 있습니다.
자, 달라졌죠? 뭐냐면은 전체 원래 렌더링 사이즈로 렌더링을 걸 것이냐, 아니면 이 캐릭터에 맞게 리사이징 해가지고 고기만 이렇게 렌더링을 하겠느냐라고 보시면 됩니다. 그래서 이거에 따라서 씬 전체에 있는 렌더링 사이즈로 렌더링을 걸게 되면은 전체적으로 움직이지 않지만 이렇게 다 렌더링이 걸리고요. 여기에서 싱글 모드로 가면은 여기에는 이제 한 장의 이미지로만 정리가 됩니다. 딱 거기에 애니메이션이 없기 때문에요. 예, 그래서 이렇게 해서 이제 외부로 편집 툴로 이제 렌더링을 가져가실 수가 있고요. 이제 렌더링을 거셔서 가져가실 수가 있고, 이미지 시퀀스에서 나머지는 이후에 이제 비디오에서 또 설명을 드리겠습니다. 비디오로 오시면은 이제 포맷이 있고 비디오의 퀄리티, 오디오의 퀄리티 이렇게 조정을 하실 수가 있고요. 마찬가지로 여기서 이제 투명 부분을 켜주시면은 이제 주변에 만약에 오브젝트 시퀀스로 했을 때 또는 주변에 여기서 배경이 없다 라고 했을 때 투명도 알파가 들어가 있는 상태로 MOV로 렌더링을 거실 수가 있습니다. 여기 보시는 것 같이 AVI나 아니면은 뭐 WAV로 하시면은 여기 있는 옵션이 이렇게 사라지는 거 보실 수가 있죠. 그래서 이 부분은 이제 MOV만 되고 여기를 눌렀을 때에도 코덱에 대해서 이렇게 물어봅니다. 그래서 이 부분은 꼭 참고를 해서 진행을 하시면 됩니다. 자, 이렇게 해서 이제 결과물을 렌더링을 거실 수가 있고요. 아래쪽에 이미지 사이즈와 이제 길이를 가지고 렌더링을 거실 수가 있습니다. 자, 이제는 프리미어를 잠깐 열어서 방금 전에 이제 렌더링을 건 결과물 중에 오브젝트로 시퀀스로 렌더링 걸었을 때 가져오는 거에 대해서 좀 설명을 드리겠습니다. 지금 보시는 것과 같이 이제 오브젝트로 이제 단위로 렌더링을 걸게 되면은 이제 설명드렸던 것과 같이 이렇게 구분이 돼서 이제 렌더링이 걸린다라고 말씀을 드렸는데요. 이 상태에서 우선은 제가 이제 시퀀스로 불러드리고요. 이제 캐릭터도 이렇게 시퀀스로 불러드리고 구름도 클라우드도 렌더링을 시퀀스로 불러드리겠습니다. 그러면은 이렇게 여기에 이렇게 레이어를 올려서 사이즈에 맞게 이제 보시는 것 같이 사용을 할 수가 있습니다. 그런데 아까 전에 핏이라고 했었던 이제 버튼이 있었는데요. 그 버튼으로 하게 되면은 자, 제가 여기에서 시퀀스에 가면은 이제 핏이기 때문에 애니메이션 된 여자 캐릭터만 있죠. 여자 캐릭터를 시퀀스로 불러오겠습니다. 그러면은 지금 보시는 것 같이 크기도 다르죠. 그리고 이것을 올리게 되면은 보시는 것 같이 이렇게 사이즈도 달라진 것을 보실 수가 있습니다. 자, 사이즈가 달라졌죠. 자, 이 상태에서 사이즈를 좀 줄이도록 하겠습니다. 자, 이런 식으로. 자, 그러면은 이런 식으로 되어 있고, 위쪽이 좀 높은 것은 이 애니메이션이 위까지 이렇게 핏하게 되기 때문에 이제 위에까지 이제 렌더링이 된다라고 보시면 되고요. 자, 이런 식으로 해서 이제 렌더링을 해서 결과물을 가져와서 편집본 위에다 올려놓고 이렇게 애니메이션을 하실 수가 있습니다.